원망을 수치해주는 마음아. 너 인정 안 해서 미안해. 그런데 사실은 내가 그렇게 하고 있다는 걸 몰랐단다. 내 자신이 욕망 덩어리인 것도 몰랐고 그 욕망이 올라올 때마다 사랑받고 싶고 인정받고 싶고 갖고 싶고 뺏고 싶고 나타내 보이고 싶고 온갖 욕망들이 올라올 때마다 그 존재가 나인 줄 몰랐어. 육체 덩어리만 붙잡고 이름 아무개만 붙잡고 고집부렸지. 욕망은 내가 아니라고. 그렇게 하는 것도 몰랐어. 네가 올라오면 수치 주기 바빴는데 항상 내가 너를 수치 주는 줄 모르고 남들이 나를 수치 준다고 생각했지. 수치 당했다고. 저 사람이 나를 수치스럽게 했다고. 날마다 미워하고 원망했단다. 어리석은 나를 용서해줘. 네가 나였는데. 너를 수치 주는 것도 나였는데 그걸 이해하지 못하고 나라고 인정하지 못하고 이제야 알았어. 정말 미안해. 이제라도 알아서 다행이지. 갖고 싶어 해도 괜찮아. 사랑받고 싶어 해도 괜찮아. 뺏고 싶어 해도 괜찮아. 죽이고 싶어 해도 괜찮아. 어떤 마음이든 어떤 욕망이든 그 아픔 인정해주고 수치 주지 않을게. 그 마음이 그 욕망이 나라는 걸 알았으니까. 욕망이 비워질 때까지 인정하고 또 인정하고 인정해줄 거야. 내가 욕망 덩어리가 된 건 욕망을 인정하지 않고 수치 준 더 결과라는 걸 이제 알았으니까. 내가 이 생에 태어난 게 너를 인정하고 너를 실현하고 너와 친구로 재밌게 살려고 태어났다는 거를 이제서야 깨달았단다. 욕망을 수치주는 마음아, 그동안 얼마나 아팠어. 얼마나 무서웠어. 내가 너를 알아봐 주지 않아서 너무 괴로웠지. 버림받았다고 아팠지. 이제부터 인정해 줄게. 수치 주는 너도 욕망도 다 나니까 우리 멋지게 살아보자. 수치 당해도 수치 당하는 게 아니고 내가 나를 괴롭히고 있음을 이제 알았으니 너를 더 이상 피하지 않을 거야. 용감하게 너를 안아줄게. 욕망을 수치 주는 마음아, 아무리 부끄럽고 괴롭고 아파도 두려워도 너를 인정할게. 네가 나야. 네가 나야.